Bang, kacamata-nya Pupi mana? Ah. Oh, belum datang. Kemarin janjinya tanggal 5. Tanggal 5 itu pengiriman dari Pontianak ke sini. Ah, kok lama lalu Pontianak ke Singkawang berapa jam? 3 jam kan? Itu sesuai dengan apa namanya, kurirnya juga, kita juga lagi nunggu. Aduh. Ada nomor telepon Pontianak nggak? Di pusatnya. Minta, minta. Bisa diminta nggak? Mana tadi? Janjinya tanggal 5 ini udah tanggal 8. Tadi bilang transit kan? Sudah transit. Iya. Kita juga lagi tunggu kurirnya. Biar ke sini. Yang pasti tanggal apa ada di sini? Nah, ini tanggalnya belum kita bisa pastikan sih, Pak, kemarin. Cuman ya, kewajiban kita ngirim nama-nama ke Pontianak itu tanggal 5. Memang harus kepala ya kalau gitu ya. Kalau kita ndak bayar lah, nanti suruh orang datang ke rumah survei di mana-mana dia bisa cek. Kalau kita mau ngambil, susah. Kan gitu kan? Kan cipala tu. Kalau telat bayar, denda. Ada nomor telepon sana nggak, Bang? Nggak ada, Pak. Yang kita juga sih, Pak, apa namanya, masih Yo, yo, makasih. Kalau ada kasih informasi yang tadi. Ya, ayo. Oke, siap, siap, siap. Ya lah. Ini kok ngira yang main, ini kok ngira. Janji 1個月啊，掉个，種種个問題。有人無辦法啦，對啊。呀，係講無辦法啦，有啲無辦法，有啲無辦法啦，慢慢啦，都denda都對啊，你知啊？啊，denda都對啊，你都無辦到啊，都denda你都對，你無辦法啊，係telat辦啊，kita kok tahu-nya buta啊，masa？ Janji5號又到8號吂到，你別恁樣，本來上九中3點鐘掉去哇。你又講咩？𠊎等三年打拼，你，𠊎都稍微telat到啊，後尾個頭你去去嘛。你後尾个老人家咯啊，啊，咩？𠊎等三年呢，打拼你，後尾個頭會被掃到你去啊，到成晚班啊，你又去講講啊，去笑啊。啊，咧你，如果你無問題就來，哎，咩？大家都應該講啊，還講啊，人家咧嚇，𠊎無問題，你問𠊎嘛。啊，講咧講假，對無必要，你該該樣啊，那掉啊啦嘛。來吧，來吧，來吧，來吧。啊，來，下面，有槍了，有下面。無敢啊。你條件咩無咧？哎，就去了，啊，你這個地方啊，有水啊。啊，路上啊行，行來就對了。啊，因為這apalagi警察當門了咩，敢買啊，你看過死咯。今日呢，𠊎分佢講啊，你都有面，你記得，記得。像當當个，無一隻個都在乎。明白，又轉啊，就喊警察來呢，喊我較緊去警察來呢。行个人把人个，哎呀，把這位你買啊，不把這，用啊這，啊，位你擺毋个不，啊。啊，位你家己買不，啊，你家己買不，啊，位這，擺毋个老婆位這。你講个對，啊，位這，你無位間，有嗎？位就，啊，位放就無。海鮮醬啊，高講个啊，啊，位就放就，啊，海蔥醬啊，啊，位就擺毋个營養好無？海蔥醬，啊。無必貴，偏偏出錯咧，買你个命，高警察𠊎啊，假巴仔啊，啊咩啊？搞你搞你好好啊，你講當天啊，哎呀，該警察帶你帶，你還沒俺會咧，你們打到個兩打都對了，來來，不啦，啊，把那個假啊，假警察，啊，快看啊，到一點點，哎，人家來，啊，來，我講不用。警察上門晒啊，你這個。花姐，無人呢，來你啊，來你報啦，咩下邊都報，你記得花姐啦。啊，哎，來，哎，無人呢，當初你警察了報了，花姐了，小江，咩下邊都報啦，你兩三趟進進了，你敢打了，啊，哎，無人，當初來敢打，咩warung kopi啦，咩warung kopi，搞lapor orang langsung ke kantor, bukan di warung kopi, ingat-ingat, ya. 哎，無人呢，langsung呢，langsung ke kantor ada. Nah, bukan di warung kopi ni, Pak. Kalau mau lapor orang, ya, langsung ke kantor sini, bukan di warung kopi. Ya. Tangkin mau 小江，爸爸，你兩儕無人呢，langsung來你報了啦。啊，langsung來你報了，langsung ke kantor, bukan di warung kopi. Ya, ingat-ingat, kan juga ya. 自家愛報人啊，愛報麼个啊，langsung來kantor哩，毋好愛kopi店个啊，報人啊。該係做神做鬼，啊，分人啊，𠊎都無分佢過个啊，𠊎打巴拉人因為知个。啊，講樣好个。你把這個小強个抓出來這樣个，你來悟空个尋出來啦，養死人家命啊！養死人小強个命。媽，你騙啊騙啊騙啊！哎，你花錢人家上你騙騙人家哩啊，騙人家哩啊，你騙騙。哎，不打了。你人講起來，你講毋好，你講好啊，講到你講這樣个。人大了，OK了，啊，心水有樣好了。講到巴拉布，心水有咩？心水有樣啊，啊，有被講个，心上天啊。啊，天氣，會有啥了，無講過啊，這個。啊，為時間高用心水，因為為心水啊。啊，時間高用心水，因為南巴拉布心水啊。啊，為心水啊。啊。哎，那，malah kena lapor啊，你衰啊。你把該警察，該說這有一隻係警察，一隻毋係咧，一隻毋係佢lapor，一隻毋係咧。佢lapor該方面，該方做麼？人才打隻字頭个人咧，𠊎打个隻字頭个人啊咧，𠊎見到咧，打，𠊎个人喊弟弟，處理佢，還咩搞警察咧，佢用个牙齒背手有个。Apalagi買𠊎名个騙鐳，你个凶哦！買𠊎名生騙鐳啊，啊，个凶哦！講个大隻大隻个你，你買𠊎名生騙鐳，騙人鐳，你莫打警察，喊假警察來嚇𠊎啊！啊，不，𠊎落兩萬，那個請個警察哦，請個警察真。分个心靈無無在啊，啊，你實在了，很飽嘛，係真个，真無，佢同𠊎个無殺就下，佢langsung block 𠊎，block下來就咁啊。𠊎講𠊎下佢个無殺就下，langsung block 𠊎，block下來，block 𠊎，block下來，講，這个警察很飽嘛，打佢啊，有落有壓力啊，有壓力啊，佢會block𠊎，搞佢警察佢道理無block𠊎啦，係無啦？你行了上勢。你做咩block𠊎啊？𠊎聾啊，老婆機，你分block𠊎啊，block下啦。Yang mau beli kopi ya? Kopi ya? 騙我个有來，你把這鐳亂在喊你，來，你當巴啦，你會把你天蒙蒙啊？你會把你天蒙蒙啊？啊，該本你搞開个嘛，先記先記先个，靚个靚，𠊎弄你老人家，𠊎無十條你吼，你今日還沒有話攏愛殺人呢，或者愛地上世轉來啊，毋係該香港个客啊，為啊緊為啊毋對，恁樣樣个理由啊，啊，恁樣樣个理由啊，無理該客人該客人啊，自家做生事，啊，無問過人，你問過𠊎咯，當巴拉，你鐳當多無？啊，鐳𠊎叫寄分你，啊。你莫佮𠊎講，啥人你尋猛个猛个，分苗下攏使出來啊，就分你罵落去啊。而家一土瓜啊，你阿媽都無了，你阿女轉啊，是我無道理。你講你講，啊，牙齒你做，有鋪轉你阿命，百公里你出手。哎，你還毋會啊？頭是用五。啊，第二條叫聲廣播咯，用啊命頭飾咧，騙人个鐳。啊，𠊎做錢个話，𠊎阿拉辦錢嘛，無，𠊎無辦法，無辦，𠊎無當主頭，無辦法，無暗。 有呀，好啊。 被罵，眼睛啊，好不服啊，因為幾擺，你無啊，講啊，你困電腦，你來上九點，上來幾多幾啊？三個人點鐘的啊，𠊎講啊，你本來錢包嘛，本錢的補下來。哎，無你就心情安怎𠊎講啊，人家，人家，無道理，無道理，無啦。 來，來。 啊？你你tetap 200銀啊？哎呀，驚啊，無講啊，等等你200銀，你真正个5號無啊？你啊，你啊8號啊？5號。啊，該20號又無一百，無𠊎等等你了，你辦過頓了，你拿無付啊？你懂沒？哎，我拿，你問在該prosedur，我沒理在prosedur啊，有沒有啊？如果說你無langsung coba pengen你langsung在balik你的車，從你的車，搬落來你的車，從這樣，𠊎還無付啊，還沒搬清了啊，你講啊？總講，你等下會講你知啦，informasi啦，mang。啊，informasi，informasi就知啦，我講，啊，他不你講那定好記啊。Pontianak lo ke Singkawang lo berapa jam? 3 jam lebih, kok susah amat. Di mana? Pusatnya mana? Alamatnya mana? Ndak tahu. Ni cok mai bapak ni, mau kompromi ya? Ha? Mau HP, HP ya? Kamu nak, ni be mau HP, tetap hanjur HP. Ini sih kan salah satunya contoh itu, hai mana? Kita tak punya HP, tetap punya HP lo. Ah, kompromi lo, ya. Biarpun ni ujung di laut dah, dalam laut dah. Saya dapat musibah di sini, dalam laut dah, mana? Ya. 你看這演技，你嚇𠊎這東警察來，kawan你，啊，tampalin你，分你講啊，像麼人啊，分你欺負啊，啊，啊，像麼个人啊，分你欺負。分你欺負，𠊎想幫你啊，變成麼个啦？就這樣啦。𠊎想幫啊，你也變成麼个？啊，麼你還攏幫想幫人，你个警察來。啊，你攏幫啊，還攏幫啊，想幫人呢，該無啊？你來个警察來，你屌樣。啊，你無考慮好來啊？啊，𠊎都無問你个，這個你就拿手个葫蘆遮東江个，該講嘛無遮，呀，嘛，𠊎是無氣你啊，你是攏敢喊敢警察呢，人敢打人敢，你是問𠊎，你去落落到馬步無騙你。你講來到來烏雞巴啦，你去啊，你啦，吂去跟吂袂去啦，係𠊎當巴拉攏在講係，該你搞笑啦。啊？是啊，佢真啦，吂去吂知啦哦，你識到勇敢點，通啊通攏咧，承認咧。啊？是啊，佢啦，吂去吂知啦。你把錢食飽啊？你把你這個啊，是啊，對啦，啊。𠊎乜成落講，𠊎他幫𠊎成落講，𠊎也巴薩到頂。𠊎三年無頭擺，你也頭擺大路線啦，你識得了。你叫幹嘛問？啊，尾路板了頂啊，到頂。哎呀，來荷蘭豬頭咩頂啊？啊，尾路板荷蘭豬頭咩頂，是無去見你見。聽話tampalin哦，是騙到騙到，你沒知，也還使惡搞。啊，你硬鉗都鉗無落來啊！我一定就上天啊，就上空間的空空毋怕。你真正叫種你咪OJP，這也愛我，買警察个名聲來嚇𠊎啊！我騙你啊，嚇𠊎啊，用警察个名聲來嚇𠊎啊！啊，做某隻事了个，做𠊎了啊，嚇𠊎了啊，嚇你出啊！你是毋嚇毋到𠊎你出，把你嚇花姐你，啊，該花姐你嚇無好呀，啊！你啊，你嚇啊，好个，好，𠊎咧好个，好个巴姐你出啊，該个巴姐你還未記啊，幾多十分你啊，你巴姐你一啊，你分人騙。𠊎毋係燒嘅，因為到該兩隻來分人家買啊。啊，沒有啊，哎，𠊎就叫大膽啊。啊？叫大膽啊！𠊎別打開，堂堂个毛毛姐，想𠊎毋敢來報人啊。哎，你講風機咧，打開咧，我呢？啊，該毛毛姐想啊，當巴拉毛欺負自家人，拿到咧毛毛姐吼，哎，細細聲細，哎，來報人，你報人。啊，作狂个嘛，該有个樣人啊，啊，毋會啊，大家講，啊，自家毋會欺負人啊，毋好拍殺人啊，呀，你啊，一下去又用警察來問，你毋會搞啥啦咩？啊，做人做道理咯。做道理來咧，無做理啊。因為用警察做人咯，就是有挺凶哦。啊，有一個目標啊，啊，把你搞爆啊，搞完。你袂當在無開人的模式，用講無得叫做落去，啊，對吧？話阿妹話得錯到先該跌跌落去了，啊，該藍幫佢每天檢天當落aplikasi个，跌跌落去，啊，無開kopi店的呢，該咩的呢，啊，咩頭咩頭啊，該基本法這款哦，哦，這四條做出了兩班兩班。啊，愛去做淡薄啦無？兩班兩班你記得咯，你老花姐聽到未記咯，容易咯啊？哎，四條做出去花姐名大大啊，有個淡薄啦名大大大大通啊。啊，啊，有姓名大大通哦，啊，去合作啊，合作你騙沒騙到啊？騙沒騙到？哎呀啦，tapi你花姐你真知啊，你硬啊。Masa你警察到境外，到不落𠊎這啦，你做麼个警察？啊？你做警察來到境外這啦？你上𠊎麼東西啊？啊？𠊎喊你呢，你會驚𠊎？莫驚啦，莫啦，莫落𠊎咯。𠊎講喊人，喊人啊，聽真真喊人啊，你去，啊？莫落𠊎，莫驚𠊎，喊麼人發生？自家都叫野屁人咯，阿媽叫野人咯，你命𠊎，怕𠊎，你莫搞啥啦。你就你大尾馬了啦，大尾馬了。啊，分你上个禮拜徛个，全部了，个video了。𠊎會交分警察處理了。呀，做人呢，愛做搞僵个，毋係自家事情別人呢，大尾馬呢，𠊎睇過你。你莫打理，你莫分佢啥路有事，啊，你莫分苗龍巴到你死啊，你變改變啊，你變改變啊。你到馬沙間了，該個面搭該煞下去了，煞下去了。咩意思？到馬沙間？啊，來邊个個面搭啊，煞下去了。呀？係麼意思？佢講𠊎該送貨，你送貨，做麼个件？無，做人你做，當然你送貨，應該送貨，所以𠊎啊，𠊎都叫你个人啊，弄你啊，你毋知𠊎淡薄啦，你係叫你个人啊，阿妹講氣毋出，阿妹係自家个，啊。𠊎講个故事啊，𠊎你講𠊎賣蠻个人啊，自家一隻你這，𠊎從別人个無就个火藥衝啊，講擺啊，啊，比𠊎面个啊，你別殺了無？哎喲，你比這係錢來哦，哎喲，係𠊎搣你个嘛，你別講𠊎比啊，你比𠊎火藥衝講擺，啊，就落尾都來話，个在𠊎來行，比𠊎啦，火藥衝啊。叫我不要啦。搞人家呢哈，還沒去比个火藥衝比𠊎面个，你个爸媽，你上來係，你係這樣講，係搞硬个麼个，我叫麼个原來的，把大面拍笑啊，叫海講啊，把大面就拍。毋敢賣蠻个哦。啊，好好講啊，莫弄衝別人个哦。你嘛都𠊎因為這樣下弄到真弄啊。火藥衝比啊，比啊，聽下，國家是無站个，𠊎个送幾百三个，漂亮啊，叫新的人人笑啊，無站啊，無站个啊，站毋得个。佢無愛殺了無个。你比人家看清清楚楚，係𠊎無啊。我講到你去來老，來老，你還來買。你講个燒烏，燒烏，燒烏，通啊通講燒烏。無教你啊，啊，啊，講無教你啊，你都毋係講燒烏。我這个頭咧，這頭人送等樣，這頭咧人送等樣啦。呀，同自家兩班人處理啊，較不如佢都啥敢講文字塊啊，樣會兩班兩班个啊。佢講特別个，就係籠統別人个腔來，通啊通籠統別人个，賣蠻个賣。我因為𠊎阿爸，𠊎个saudara啊。𠊎屋下人个人說，佢到這塊，人人也無用个。我你來看𠊎个kemampuan啊，langsung該樣講。看𠊎个kemampuan啊，𠊎都知啊，沒有人啊，事情做到了。啊。就沒無通說，這個是好哩哩个个。啊，媽，你就像已經个爸爸啦，哎喲，已經。𠊎就變啊，把那方式，𠊎毋會欺負人，毋會賣爛，無意思啊，做人賣爛無意思啊。𠊎都愛那方式啦。無做拍殺人，你可做應該佮人聊咧，𠊎毋會suka欺負人、幫殺人，搶命人个鐳了咧，手腳毋好咧，毋會。𠊎毋會啊，𠊎毋會去做啊。你本來𠊎講，你嘛搶命个東西，拿人个東西了咧，𠊎毋會。𠊎徛嘛定定徛。𠊎毋會講無沙沙、梆梆雜雜啦，𠊎毋會。你會个狗屁狗漢啷啊？啊，弄你啊？狗屁狗漢啷，淡薄，𠊎稍微來點東西，你像𠊎係通樣西，毋係。該鎖匙，該變樣，你點東西稍微帶啊，你拿个，你嘎嘎了啊，啊，拿出來啊，啊，你自家，你講你頭對人个1萬5萬了，100了，買了。啊，也出門走走走一下，就講𠊎錄烏雞巴啦，佢兜人啊，毋愛。啊。啊，因為這個狗是人狗有的啊，人家出門走走啊。𠊎今日講話个出去帶，毋係講通運東西。你養到乾隆淡薄人，一樣講話。啊，乾隆你淡薄，𠊎喊咧喊價，買咧買價，𠊎講一樣講話，𠊎講啊个，𠊎無生意啊。啊，你生意無贏鐳，自家可能衰過。啊，毋會咁樣，啊，係佢贏鐳啊，自家都贏。今日有隻朋友較面盤啊，莫講佢亂來，做生意亂來，你買幾百你小想，為有錢人呢，做錯。啊，為有錢人呢，做錯。啊，阿三，你好樣啊？你把這个做事情莫想人來咯啊，喊人做人就看看做，一般啊，明白啦？你會按電子个，哎，真正少人電子个，你會按啊。來本日，你知話咧，大家个朋友家，喊𠊎，你小強話毋見啊，𠊎還毋會啊，𠊎上床啊，上你世界，還細。啊，上隻細婆還細，毋會用做不過。你把這馬啦，還喊个毛毛這樣个食呢？啊？啊？他把條人又出來，你們啊，人又出，你無留，你放老，你放老咧，留分你屋下人，你姊妹兄弟啊，一段過慶。你啊，你用白黑，你們拎雞巴啫，你們拎雞麼呢？你罵你電子个，你都應該哦。你留分你姊妹啊，分你兄弟啊。你啊，還有隻巴啦。你啊，你買咧嘛，無借你，你買个當巴啦，你別把你講个買東西。啊？今日𠊎正考慮你條下，考慮了，考慮了，太考出無。你問𠊎去買電子單衫無啦？啊，考出過啊？贏無，輸無，贏無，輸無，你出包𠊎出電啊，該个出吹𠊎出包啊。啊，考慮了，幾百零個啊，啊，五邊啦，五邊吧，你記得啦。啊？佢較做生意咧，乜細個知了話啫，你鐳無留分你，啊，你擺你細個兩隻，啊，很好。留分你个單儕放落來，無做事吼，啊，食用安樂，毋會共人轉向，啊，毋會共人食，恁樣个話啫。𠊎罵你个，𠊎乜罵你，你比𠊎過老歲數了，恁樣子無容易。啊，你鬧𠊎感謝你。你喊警察捉𠊎，𠊎毋會按你个，做麼你喊啥爛人啊？你喊警察捉𠊎咧，𠊎還無按你啊！𠊎心肝還無按你，做麼你喊啥爛人？啊？無啦，𠊎巴姐，𠊎無搣巴姐，你人啊，假polisi嚇𠊎，做假polisi係嚇𠊎。都佢分𠊎都走尋，就賣警察个名聲，啊？巴姐，𠊎打分你個，巴姐你老人家，𠊎分你個，𠊎有壓你咧，做麼你鐳咧滿目，你鐳咧，留好好个，分你還你擺你老个。到分屋下人苦到个，啊，想想想啊，鐳無拿到愛趁機趁機趁機，啊，問到人家後行，啊，你行啊當巴拉个，無無隻人咧騙你兜儕，你兜儕就巴到係哦，係無啦？你講啊，啊，你兜儕巴到係啊，啊，就無看啦，今日買啥，放video cut樣形。有燒出分你看無佢買啥無？啊，從今𠊎燒出來，𠊎交代白當巴拉啊，有啊，𠊎當麼人啊，𠊎當兵啊，當警察啊，當警察，係麼个無啊？啊，atau media，做新聞記者人啊，wartawan啊，無歹好看。你手亂提來，你把牙牙你啊，流个多多个。哎喲，本來無較嚴重啦，忒多你知啊。啊，你講恁苦，你太白啊，啥恁苦啊？你會點知你東西愛愛，𠊎就恁苦你了，你咯，啊，啥樣問題佢補啊，你問啊。恁呢teroris啊，明無啦？會作就作啊，會禽就禽啊，自家pakai logika aja。𠊎講个講警察kantor，𠊎乜樣都有啥看啊。啊，乜HP tu bukan lewat HP atau warung kopi. Kan nggak tahunya. Kantor開大大个，開麼个進步咧？Dari pemerintah bukakan kantor udah cukup lebar besar, kenapa nggak mau hadir lewat HP kan gitu? Emang nak baik mui baik kantor deh. Lewat HP tu, pasien pa, buat apa yang mana? Yang mana? 該假警察，假包啊，都真正警察落來Tampalak電話嘛，你不離空啊？明無啦？𠊎本問佢問落去，block啊block啊對啊。假包啊！你看到容易啊，哦，你bagian嘛，該，總之Kanit啦，佢講啊，就叫咩bagian Kanit啊，Kanit bisa啊，你睇過，好啦，係話OK，你電話嘛，本來，𠊎講，我langsung啊，寄信分你哦，你bukti在這裡，列出來个bukti做𠊎，啊，tersangka你寄過來啦。𠊎講，𠊎朋友較頭。毋係講，逐日朋友較頭先，𠊎講啊，你兩儕來，你seharusnya你朋友較電話，嘛分𠊎去，你敢嘛？你敢，你敢嘛？你敢嘛？𠊎个頭个時代啊，佢个頭，不頭無敢我殺啊！啊？𠊎做麼講你幾巴你，𠊎無講麼个啊？Kamu lagi di mana sekarang？問佢啊？Kamu lagi di mana？Ya, saya lagi sama istri saya gitu. 佢个老婆gitu. Saya lagi sama istri saya gitu. Dipegang kan? Mana suratnya, yang? Tunggu bang, yang aku nanti kirimkan buat kamu. Tunggu bang, aku kirimkan sama, lagi kirim sama kamu. Sekarang saya lagi sama Busar yang ini. Atau sih nyai ya, gap-gap gitu. Langsung bup yang habis blok aja. WA. Kita Busar emang langsung blok aja. Aku lagi sama Busar yang langsung blok aja kan, langsung blok saya gitu. Ya ngama. Berarti小青呢，還無个家婆咧，來个巴姐女。聽到啊，噗，yang langsung blok aja. Ya, ngaku, oh, ya, gadungan oh. Ah? Apa ya? Langsung blok aja.佢嚇到𠊎朋友樣人啊，langsung blok aja ya. 𠊎講做事情你亂來，咱們𠊎Tampalak，你不離空，佢兜千千萬萬下嘛，每日看𠊎Facebook啊，𠊎Facebook𠊎無亂來。啊，𠊎無雞巴啦，你呢？𠊎摎𠊎老婆去又blok啊。𠊎摎佢警察个電話啦，tolong打分佢去打佢啊，真係打分佢啊。你敢接無？你敢接啊？打包啊！你細个朋友，你得幫等你亂菜包，你放細啊，apalagi你老女，你會律師啦。𠊎先分佢知先啊，𠊎langsung講佢知，tolong tolong eh. Kamu bela masalah ini, kamu bisa kena, oh. Hati-hati, oh. Ini bisa kena jebakan, oh, ini. Langsung講佢知bisa kena jebakan, ah. Masalah ini ya, bukan hanya ini, ya. Kita harus tahu, kan. 𠊎 langsung terang-terang講，你別電腦 dibakar 啊，哦，真人撞到啊，𠊎係真人撞到啊，你還去 block 𠊎錢包，makanya 講。Kalau 佢心中係講，對人呢，就會 block 你錢包。佢真正係恁樣个人，恁樣个人啊，有無啦？你把這亂喊亂喊，喊無無這人來行啊！花姐，花姐，哎喲，你鐳忒多啊！你坐這位賣米啊，賣了，鐳了，你坐這位賣米了，分家家辦比亞蘇漢弄的，係吧？可能會過橋了，小心啊！小心个心肝啊，無奈做白吹啊！啊！你鐳忒多咧，你就愛分家家个咩？家老人家啦，啊，會咧，你想10票、20票落去，自家心肝苦啊！你 daripada 用白啊，喊毋翻你嘛無食，轉拿手。唉，又分人騙啊！當𠊎个 Tampalak 屋下裡困啊！你分人騙啊？呀，很大很咯，你分人騙咯！啊？該咩人做𠊎个 Tampalak 屋下裡困啊？你把這分人騙咯呢？該有講人家介紹你，啊？你把這袂講有錢，𠊎 biasa bagi 咧。𠊎padahal𠊎面屋企个kawan，𠊎實在會去，幫佢有想，朋友想通啊。啊？𠊎其實𠊎面屋花姐，𠊎當時名佢咧，我自巴拉佢啊，可能佢有想無啊吼，夾盤可能來夾無拄幾塊塊。啊？𠊎分人講過咧，講了恁多了，tapi𠊎Tampalak人咧，𠊎恁坦白啊。𠊎明年你做鐳花姐做做咯，𠊎錢多嘛無借人啊，你無啊？花姐咧，𠊎錢多了嘛無借人，𠊎錢多啊，𠊎做做了啊，花姐。自家毋會啊。𠊎明年了無借你，𠊎都買今年做paket bonbon。啊，nasi uduk，兩儕頭苦水路頭高學班。啊，𠊎都買明年嘛無借你，𠊎Tampalak幾多人識你買。自家咩毋會啊，無樣做啦。吼，別人落毋見呢，送人落毋見呢，做了隨愛你食，賺了隨愛你食，也毋會，朋友家。啊，你無奈做生事。過警察人了咧，做保時工了啊，啊，分人對保佢了咧，你看愛無？啊？愛無，朋友啊？係會擒無用啊啦，愛擒擒手啊。想想想啦，老死咧，今日尋條得高高个老人吼，你尋條得高高个想下來啊，想想想啊。 你講真係10秒啊，我還記得。哎，做做你咧，啊，做咩來做咩去，做咩落去，做咩去買電工。 這無必無，佢緊進去咩？該按照上到，你知。該每日嘛無必定每日，每日平个無無。打無來嘛每日，佢無必去學啊，細佢有差到房租包啊，佢都送啊，你無去啊，緊緊緊。 你買你啊，你輸个差个嘛，該買買好，不也上租啊？你 suara，你 sepeda，你 suara。你在， 無無無無。走啊走啊咧，走啊走啊。 你不如真走啊！你都用手誒，你見哪單邊个人，你敢落去看？ 你知，這人無有餐飯。細兩條去呢。 都無 selesai。我還 kiss，kiss 阿咪，這你都來睡。哦，今日人甘願人啊，你講這，人講人啊，該用佢無講人啊。像佢可能又無這个人講，這个講啊好咧啊，還這个，佢就講哦，甘願哦。啊，有錢个，有錢个，有錢个，講本身嘛，金手个有錢。 啊，講這手就是不得人手个呀。 Kakap aku din kakap chung.喂。Ima ai. Cuma佢會將佢kunci，佢會帶轉轉向下啦。哎呀，吼，佢會帶佢轉轉向下來擺放。啊，佢會帶轉去嘛，kunci呢，肯定佢會帶轉轉向下。Bantu nai最先pangkat bantu nai嘛。 你看，白色白色看。 啊？ 對，你看。 Apa? Apa tadi nai? Apa ai啊？Apa嘛？Apa tadi nai？因為都要apa kan？啊？Tapi有白，還有有魚啊，有啥个呀？那個啊，巴拿啊。水龍先懂得。哎，差不多嘛，看到了，會無時時，天時已經啊。哎，出上下到無？還剛剛無進水啊。該個前面那邊那個空啊打緊啊。哎，前面無落水啊。哎，靠好了呀，拍前面的有無啦？這擺的有無？這出來無來個个？哎，出來个，該個七七八个个咯，嚇死啊！七七啊，麼个大概空个咯，那出來个。就拉柴，barang bekas。哎，哎，老柴票咯，咁樣。咩釣人釣魚个理由啊，搞啊，𠊎講話有理咧。啊，用本人你把這本人騙，啊，你啊，無辜後人才做人个命啊，單殺做人个劍啊，𠊎命還難啊，啊，還難啊，無帶个帶背到全部開劍啊，啊，無帶个時間本來拉，本來拉山个啊，又做全部開劍啊，啊。半千二啊，該單都無哪去啊，又做全部開劍啊，你把刀龍，哎，帶个帶背又曉一劍啊。毋曉哦。就一人就一個身家，一個鬼當四萬七呢。啊，幾百多萬，哎喲呀。哎，曉咧。哎，曉咧，𠊎還沒記住嘛，還沒妹子啊，還沒攏會講嘛。加特別啊，兩分二啊，比較較難啊。恁樣，用曉咯。用比較較啦。從啊騙出來哦，兩年嘛一定辦好頓啊，兩年人一個幾條位啊，佢買兩台車啊。像人家睡哪路个車啦，佢買兩。兩年嘛，年年人啊。盡兩條人類用來馬來西亞做，要淡薄用。盡兩條人類用，該15條用，你上次用，我不看見講。盡兩條人，俺們一點出來啊，去馬來西亞做那個業務啊。呀嘛，連兩條人。但係佢無去檢嘛，呢，佢馬來西亞做好勢啊，佢無去檢嘛。兩條人个，還差个，你看，過哪路个差，我那個，就該睡哪路个。因為你辦好頓啊，像𠊎這價錢頓𠊎這細細細。該你係一年幾多個啊？來，後邊來，你破咗，他會摸你這個。因為人生太久了哈。根本𠊎想上半年檢，上得來自家收費無？啊，𠊎講上得來自家收費無？啊？我去該車有鐳啊，你去啊，你對，你去啊，到去上半年有鐳啊，也去啊，100千啊，有鐳啊，賺到200，慢慢都食東西了呀。你个。 啊，你買禮拜一上，這從頭帶到啦。你新南係文輝路咧， 新南係話文輝路。啊，比較好，拜拜。Sementara. Tunggu, tunggu dia. Hah? Pick up ah. Terang. Kami nak terang ya, ya. Iya. Hah? Cocok. 毋會，做間都毋會啦，做terang个東西毋會啦。較terang係無？Sebenarnya terang好做啊，kawan。該terang你做，你就做pick up，就做terang。該terang較好做，就慢減路，減過錢，上班呢，減過錢，落人个講了啦，啊，都減過中央。啊，別个每日會落橋，你無見佢落橋，佢溜，佢就溜，背後四條人啊。該兩條人會浪到來講呢，佢順順自家過，你無見佢落橋，明白啊？該terang上，𠊎幫自己，𠊎毋識做過啊。毋識做過，𠊎係從間有坤甸咯，𠊎有坤甸，有坤甸咯，大感想啊。啊，大感想，上上到八棟檢監，帶上去，帶上坤甸去吼。啊，去去做啊？做佢無做事嘛？啊，做無該去做，啊啦，我無使啊，你搞𠊎啊，𠊎有準啊，也嘛𠊎有錯菜啊，哈？佢做差啊，做無做事啊，𠊎也上你表弟毋使面啊，反正。𠊎到來，毋識做過大車，無去，無去也還曉，kawan，啊，無去你也還曉，第二曉做了，做摩托車。𠊎欲學摩托車啦，朋友講，𠊎拉啊，當啊，就拉langsung jadi。摩托車𠊎欲講，學了，你講𠊎無，做麼个本人呢？𠊎考試沒下來，𠊎路線个路線過。𠊎難去个用啊，難去你个个啊，𠊎就食啊，食啊做latihan摩托車呀，用你有做車，𠊎有做車，做麼个𠊎毋會學就叫，𠊎做啊身邊，哦，用啊用bantu呀，做麼你聽日日有語言的用，聽日日有語言啊啦，啊，聽一下啦，一點鐘有語言，langsung啊，天天天天落去，落手。你無淡水，你曉啊，兩歲淡水啊。我昨天還見你望見到他行路兩個人，兩個人行。𠊎係驚盲，驚買房價个，不落講清楚呢。房價个啊，該个啊，該个，該條橋係新有毛啊，你看，老penjajah个啊，老penjajah个條橋係有毛啊。國家四條橋啊，房價國家四條橋啊，該係有毛啊，無搞。行難過啊，水水了，都是機機了呀，還毋會都是機是毋會啦，還多个馬都是機个，走ngau了。馬了無都是機了，佢走笑，還佢無都是機，佢無開呢。佢都是機都無用到，馬了無搞，攏毋明啊。轉東岸啦，轉東岸無masalah咯。Asal無金水，你去轉東岸就無masalah。啊，你莫去順頭啊。你去順頭，你望个全部出來，你有人呢，你當幾多百年，毋會走順。去摩托的咩樣咯，吼，驚分，就摩托架驚落落架了，會浸水啊。你咪撿東岸咯，撿東岸咪無事情。你驚你落落架啊。年尾有Natalan咯咧。啊？啊，無人知嘛？啊？ 毋係，攏做乜嘢都無啊，做乜努力啊，還攏存在。 你都嫌南巴拉無多數沙袋啊，kawan啊，時間夠用浸手啊，無人啊，會浸。啊，啊，你講無夠強啊，kawan。拜拜拜拜，毋會浸水啊。啊，又毋會燒皮桶。啊，盼呢盼家。啊，啊，你𠊎哩把你个翻兜過來啊，翻起過來啊，強住。啊。係啊。啊？樣式。係啊，該係為告白鄉親个呢。啊，告白鄉親這个競爭最大个位，人去競爭壞，你做麼个咧？去那會力咧，放落去，從那種查車去驗水去驗。做麼个咧？你个競爭，你做阿歌是做麼个都好咧，你个競爭，你有講，你賣名片，賣名牌，會競爭到啊，你水果強好強啊，啊，有人家就像咁樣。好像係天水無事情，天落个水，像𠊎沙天水啊，搭條去做啊，無事情，啊，去天水，𠊎做沙天水無。像往擺老狀態个啦，沙天水先多多，大水擺，也落水先多多个。食天水吧，夠甜啊！哎，𠊎妹啊，搞哪話，搞啥話，哪下錯話，你个面還係有烏啊？敢有夠烏咯，烏人。來看得个面呢，喂，無聽人啊，你啊，一下，四下八萬，你兩下，你面就攬住，還該出來，你別打嘛，哎，你真是啊，搞啥搞哪啊？麼个人拿出來个搞啊？喂！要空啊，要orang gila sih nyawa naik ha coy啊。Nggak tahu malu ya? 你 咖啡啊，水。 喂。 咖啡pemangkat, sahabat, 咖啡sahabat啊，那個是。Ya, Pantai Kura-Kura. Ini kali ya, Pasir Panjang oh. Pemangkat lah. Masa pemangkat hai biasa kan juga dia kan. Sungai Duri eh, bulan oh. Sungai Duri kan bukan ada lum yang ha. Kini si, dia baik mesin kasih fan eh, kau tahu na ya si ya yang song. Ha? Si fan eh, bui, fan si fan eh dia. Oh, hai ka pai pan luai, ka maknya pan kamai. Ha, situ. Mang te pa hujan kan. Situ het to. 佢佢都收尾使尾邊，有陣變古白嘅買買間內尾使就尾邊。 佢錢就買咩？ 買去做pelabuhan呢。去做pelabuhan呢，呢度。人家人家路，家路今日拆啊，家沙家內今日接人咯啊，最近加深啊。該海，海脣佢無哪作你明定。你好像像該單用肥料，那作得高高那，哦，海水溝毋落啊。Tanjung Priok去个嘛，海過路啊。 Ya, jembatan Batu Burung eh. Kan, oh. 你suka main di situ, bawa pulang dah. Dia kan nyau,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  oh, nyau dia bawa. Kencing lo. Simpan, simpan. Iyalah, goyang dia ndak goyang, mana ya putar nah. 你無晒本水打掉去再過。啊。你無晒本水浸落來去再過。哦，屙核哩，屙核哩。 Lupa saya juga. Jadi, dia habis jadi 四個馬球，四個馬球你還 有。你來啊，你來無變，真係那個。 就是佢三包的厲害。 你啊，歇無gratis有kawan。 佢不balik kayu pun佢包，佢也不balik kayu包，做咩佢寫出無所謂好來生。Abdul Aziz先啊，佢這下來到呀。 無所謂啊。佢就，佢講我這波子的啫，名單啫。 爸咩時間啊？ 佢爸咧，佢老公哦，佢年兩個年有講時間。 佢爸時間，佢anak時間。 Bang Pinsan咧，Bang Pinsan咧。佢老婆也有掛手。 佢都是種到啊哈。 種。 而且，來都是貴。人都是一日兩，一隻禮拜兩下來去。佢persediaan pun mereka包咧，cuman佢無理好來好去，你都請出三包咧，真用哦。 就會保用門个嘛，佢樣子咪真值啊。有阿黑咯，全部。你變你尋變你，無變啊，tetap batu ban lui哦，買包个哦。啊？𠊎講𠊎Tampalak，無去到Palamek，了𠊎歇很條本人，𠊎啥Palamek，像那個。 你會歇啊呢？ 了普通个，就𠊎咩啊，阿伯。 你講哦？ 阿伯咧哦，我說哦歇。你會哦歇呐？𠊎歇啊，阿伯。 你Pontianak咩啊？Antonius啊？Sungai Jawi，你出Sungai Jawi呐？你還知啦？ 𠊎係阿伯，你講𠊎， 啊，咩个peringatan。 𠊎歇啊，阿伯啊，啊，可以用的，可以用。 啊，買好，買好，8號、9號，Katapang。個Kayong Utara, Kubu Raya, 9號啊，還一尖啊。 你也實在係真恐怖啊！你忙到時間就知哦。 其實今日我差不多个今日我上去2點啊。 那咧，那咧，个有人機會？ 無法。 無法，係無上班咯，可能咧。 以後上班。 啊。 Jadi, jadi kita udah kumpulin belum? Belum. 那台。 Bahasa Inggris apa gimana? Bahasa Inggris kan belum kembali. 那台語就用哦。這個bahasa Indonesia過差了。這小差寫咧，生豬包啊啦。兩隻个七四隻生豬，个印度來个，个差咧，這無賣錢。恁燙个骨啊，這生豬袂用黏黏个。我買个好生豬个，就香，食落去。King tara ka sa pi pi aku na. Kau kai chang ho leo, chang ho ko, chang la lung ka thet tung na chut lo hi ka. A, lia ko tan ni sa lo. Lung ka bo sa. Ka tu sang sang lung sang, lung sang tu yang hao ki yang hao thap. Ni so set han ni yang tin. Ka liên khop yang liao yang yang hao, ni kau tha liên khop a. Ya. Ya. Cái chỗ tăng hại rồi. Cái bún như này tụi máy bèm ép bún kì. Nó có khoảng 19.000 mà, nhưng máy bèm ép có bán kim. Ya. Máy mì mì cha bị bán chứ. Máy bèm ép bún kì nè. Cái kia lai là, à, ta kiểu khi cha là, chẳng là tạo xong. Tapi thầy là xong tao con đi học thì một việc. 常常个教會學習我邊啊。唉，我洗澡啊，兩日出去咬咬，咪真係無，分哦。兩日出去咬，當咬麼个無，浪時間弄來，分分掉个是，一身掉螳螂擺个，咁啊。然後出去問佢啊，問到麼个無，下落問下。Apa mulai batik tok. Mulai batik tok, mulu mau wan kau tu na, wan itu no, mula. Sama kan lu yung kau. Ini apa yang mulu? Hah? Mulu mati tok, tau si dia mak dia. Kan tok dia mulu mau. Mulu mau ini wan kau tu na. Hah? Ewa, kau bersih jiwa mau. Sana banjir lo, enggak ada las lo. Kita main mau ya. 啊，90有了，毋知未來啊。係啊，𠊎那个那節目食苦了90有啊。啊哈！𠊎自家想哦，𠊎毋報人，人分人報你死啊！啊？啊？自家毋會報人哇？毋會報人，警察按分人報。有啦。 哎呀，人家，人家是幾多斤啊？ 有啊，有人呢。沙拉个口音。基本毋會少啊，遇到警察，你打得比沙拉，還來報人啊？啊？過路啊，我借警察來。自家私人個樣人是，兩個做生意，搞毋過樣嘛。你看這個，你看這個，𠊎私人個樣人是的，啊，會食，啊，會巴薩多，啊，會食的，佢也食食𠊎兩把啦，𠊎兩百人敢亂在做生意，佢也會食的，人家食自家，𠊎敢亂來啊，做生意。呀，做生意還講敢亂來咯，呀，佢也會食佢啊，啊會望到，一擔把啦，一擔把啦。𠊎做事情，𠊎還講敢亂來，啊𠊎用木木沙沙，我幾巴拉人來買，你就講木木沙沙的啦，該我幾巴拉人，該我幾巴拉人來買，用每年啊，𠊎dari dulu𠊎每年。自家咧，該人咧，自家知自家年紀了啦，𠊎年紀夠了啦，𠊎也知，𠊎也毋會講人，欸，我幾巴拉山啊，是你个每年，你農人了咧，𠊎每年，係嘛？𠊎也會了都好啊，𠊎完全無人教農人，我幾巴拉人个每年。還有那麼句，誰誰？你看這班這個黑人啊，喂，黑人bisa setrum咯，無該個班啊，全部做。佢黑人啊，kontrak个，全部出好搞个，落雨水啊，呀。全部都是無買到電咯，落雨水，落雨水，濕濕了咧，甘地个條天頂高呀，合班个樣，硬硬啊。這個也袂像，還也像啊。認真來，認真。𠊎兩妹袂像𠊎樣。哦。啊。你來咧。啊，啊，想啊。你上班嗎？Pasti naik kelas enggak? 啊，上班嗎？你學上班啊，無上班你凶哦。啊，naik kelas enggak? 大了个，該今年又大哦。𠊎教佢咩，咁學當初个啦，對面學當初个。𠊎教佢學寫東西，學當初个呢，會話，𠊎買本唐書分佢讀。寫東西有印尼文个嘛，啊，教佢寫，教佢學啊。呀，像𠊎老妹就話世界間，天天寫東西嘛，天天印嘛。去kopi山讀咯，kopi山唐書恁好。Kopi山讀个唐書咧，恁強，係嘛？讀書係kopi山个讀个，讀啊，讀唐書个，恁好咧。去kopi山个讀，讀唐書啊。Kopi山有唐詩學堂，有學校學唐書个。讀書讀唐書个啊。你讀唐書好啊，細寶仔啊，你教佢學唐書。啥老師，一下日日下禮拜咧，毋會斷啊啦。个唐詩咧，毋會斷啊啦。佢寫來，寫來，後尾找來寫啊，佢寫來，寫成這樣。麼个意思？打中就煩。Monyet, monyet. Monyet. 打中就煩啊，還有食中就哈。佢笑，佢笑，佢笑，佢無得佢笑。該還有食中就，該還有。啊，啊，無，啊，小monyet咧，殺中就哈，啊，笑个東西。啊，真係真嚴重个，佢細妹咧，係年搞个，大男人那個來去吃，來吃人啊，佢被佢吃，人家細也沒人等啊，啊，佢真正時間就會變尿，哎。佢真正時間係佢冷到了啦，啊，佢會輪過來，輪，自家輪過來啦。真大真大哦，世界。啊，今日落雨講一大。該褲手斷下咧，長褲變短褲啊，該腳長恁多。變感動个褲啊，變做變感動哦，該水木衫褲啊。佢那下頭啊，真係像弟弟啊。Kotak lo, celana putih lo, nggak boleh duduk sembarangan lo. Ini mak besai sih dah. Ya, ini mak besai, saya mau juga dah. 隔壁有奧利吧？你不好笑啊，我也會講哦。啊，你都排有个毛誒，苗下龍了，日日夜夜排排排。啊，反正去無細人害了个，你講細人害啊，麼个麼个，恁係啦呢。哦，同人害佢都忍，分人講到佢都袂死啊，叫馬龍啦，係啊，食飽講人害，自家做把你該嘴跟每細人害你害个害个有無？啊，你罵人害人啦，有啊，有無人啊？啊，啥都毋會講講人，大家毋會分人講。聽頭毋聽尾，死都讀毋識啊！人寫麼个啊？呀，人講麼个啊？人讀komentar佢看毋識啊？佢把到講佢樣啊！做人係無自私啊！做人呢無自私，像你廟下龍人呢無自私啊，兩把自私，都無數啊！該人毋係講你，佢把到講你，你無你做隻人自私，自私咧都無數。啊，做隻自私人就讀無書。啊，有腦屎咧，啊，讀無書啊。啊，喊你讀書打無筆。啊，了咯。你花姐咩花姐？啊，麼个亂來，相信人，看兩萬人相信花姐。啊，好相信人，相信人就會落來。有無啦？相信就會落來，毋怕。啊，無相信就無落來。終於，亂在滅人，亂在喊人，都有做啊。你分人家笑人啊？啊？分人笑自家啊？又分人笑啊，你鐳忒多樣啊，你無麼，你無麼本事樣。啊？自家鐳看有麼个作用咯？啊？麼个好作用，哪作用啊？但無作用，你哪作用？你分人啊？啊？該你係毋怕人就分人騙啊？還有分人家騙啊？啊？再還有分人騙啊？有啦。𠊎咪講你，你對方賣茶，賣茶你个對方，喊人喊無有个理來，都無理你喊無等个人啊，恁樣啊，啊，明明自家看好菜過个，自家就愛賣生，係，喊麼喊警察來自家啊，喊麼同佢保鳥个。那看你隻老人家細本該細事本你啊，啊？你講想警察來，笑笑，哎，你聽吼，把喊無無借警察啊？啊？你喊無緊緊張張警察，自家聽你說人啊咧？你無緊緊張張警察咧，聽你講你啊？我別來騙人的人呢，也有做到啊咧，啊？呀，𠊎佮你爭你个一步啊，別人，你把這裡過位過過位過一步老手。你看你這個Tampalak个行動樣般，啊？你把到賣个名聲就恁好咩？啊，面好嘛？人在賣人名聲就恁好啊，面好咯。啊？人家叫馬龍了，叫馬龍，你張嘴了。毋好叫人去保險人騙鐳騙財，你笑人家騙財騙鐳，了弄了。你个事頭你拿到了，你就去做做去告警你咯。告警也無你Facebook度个，無用啊，啊？是吧？你拿到目的，你拿保管啊，保做菜啊，保做飯食啊，係無啦？你拿包妹啊，無咯？來講了，喂，係个路啊，你拿包妹啊，做菜房。啊，該細後轉了，這樣啊，細女死後轉啊。啊，細人時啊，動作轉啊，做人就想當當，無亂來。𠊎甲班个甲無有个理由个，無甲無亂來。Kapan kamu tak liju leh? Ya. 𠊎知个理由啊。呀，𠊎無講，𠊎淡薄仔徛到千年了，𠊎問。你講𠊎做事情，分人曉得遇到𠊎，𠊎也無尋佢。因為呢，騙𠊎呢，𠊎也無尋佢。係佢好想个人，哎，𠊎佮淡薄仔兩個月上世做，𠊎做夠分佢好，做轉彎佢都見分人啊。𠊎無煩佢，𠊎也無搭著佢。結束佢被電腦碎了，電腦災難逃到，佢自家逃毋到，佢自家上世了啊。佢滅佢𠊎人了，佢等佢了啊，𠊎等佢了了。啊，你逃到，佢自家逃毋到，佢自家也上世了。啊，毋好怪人𠊎啊。你騙𠊎kan？啊？逃到，佢自家逃毋到，佢自家啊，自家知道。壞人啊，做壞心事，做壞心事你把到好，無。啊，無買到。生意都講拜了拜家吼，啊，拜了拜家，保佑做大人有信心吼，好信用吼，啊，一條信心，一條信用啦，你拿啥來用？你个信心信用啦，你來學幾巴拉，你來寫人啊，salah guna，啊，拿來salah guna來騙人啊！你个信用啦，你用你个信用來騙人啊，無。用自家个信用來騙人啊！好啊，好樣做啊！你係眾人相信你是，是相信你咯。Tapi你拿个你个信用來騙人啊！該就買頭啊，無用咯。哎，𠊎樣做，往擺來發大財啊！𠊎毋得根本𠊎，你當該當，你買該買。啊，人家眾人恁多相信𠊎嗎？哎，講無啦？你个淡薄仔樣做，樣做咧，後幫一哦，你都大自家朋友家對來講咧。𠊎都發大財咯，毋會講你都朋友家借了，轉向了，當無必，當無譜，當無事，買再當強。啊，𠊎當買會騙你都朋友家鐳，你都朋友家鐳拿當𠊎，毋會交出去，毋會交出去吧？啊？𠊎都話毋係，好講咧，你都朋友家鐳咧，分人分人咧，算毋識鐳啊！應該南班那算咧，算毋識鐳啊！算了，毋知幾個啦。啊，𠊎做麼毋愛？啊，變到𠊎个信用咧，𠊎無拿亂使用啊！啊，無葫蘆食東家，像有小強都毋對。你个信用你salah用啊？人相信你，malahan你騙人，毋騙。自家信用就會斷，自家知，就會過，自家知哦，係𠊎做到生死，人家喊𠊎，𠊎做好來分人吼。下日，下日拜𠊎會苦惱咧，見佢救自家，你个信用無啊咧，還有人。呀，還有人。人最重要信用，信用最重要。無麼个啊，自家信用咧恁重要，遇到後尾咧，自家信用會有啊。人做人咧，無隻信用个人咧，等於啦。𠊎去到尾人家過頭過老仔吼，隨時50零60會來，50零大大，啊，60零歲。剛𠊎坐了有朋友家樣，到尾自家做隻人信用有，毋會自巴拉人，啊，毋會去蒙混人，毋會欺負人，就好啊，係無啦？啊，食果啤自家坐來食，包自家來打包，恁樣強。無信用，自家信用無，做信用無分人類相信，買啥曉相信你？到今晡日𠊎辦到咧，屋死去咧，你幫𠊎還𠊎啊？有咩辦？呀，嘛𠊎養死撿轉𠊎屋死啊！𠊎屋死撿轉來咧，𠊎屋又賣啊！賣賣，佢咧，𠊎哋辦了朋友家債。你幫𠊎辦啊？辦咯，啊？有咩辦？啊？又辦朋友家債啊？𠊎願意朋友一日過日啊！無做得問題啊！啊？𠊎無辦。Tapi𠊎毋會講上吊人个路，𠊎小朋友家，𠊎3年，𠊎毋愛，𠊎 selalu 在這度，在media sosial Facebook度啊，𠊎小朋友家，𠊎網友都有辦，𠊎細細等，𠊎驚你兜哦，頭先𠊎藍巴拉毋會辦人類啊。啊？𠊎乜想人來啊，也良心个人啊，自家心中會做有問人啊。呀，該種人怎樣啊？做人做大人啊，係一個信用啊。信用咧，有咧就強了。做人做係無信用个人，你去到後尾端咧，無人會相信自家。你講到恁靚就等於人，講到恁靚咧，就等於人。雖然𠊎阿伯阿蘭，tapi𠊎信用有咧，但係無人驚佢樣啊，佢阿伯阿蘭个人呢，啊？佢做大人信用有，喊到佢做生事，支支兜兜，毋會無人無食。啊？你曉得無啦？你係人信用係講做人做無信用，你信用係無來講咧，你等於人啊，所以等於人啊，做生事無做得分人吼，啊，有咩用？我說一隻人啊，行了尾端啊，講話講道理來，無亂採來，做事情呢，無亂來，應該做事情呢，亂來，亂說亂說，啊，錯錯出，亂來做生事，無上場，啊，係物个路，自家想自家个上場个生事咯。上場个生事啊。你講，應該做生事个毋有上場咯，你搣个人，該搣人無。啊，做生事咧愛上場啊，上好好來吼，自家有飯無錢，人有食無。啊，好無用做事情，有哪啊？會害自家个家庭都人無。係害你單三怕啊！啊？害自家單三怕，毋好害飯無錢啊！做事情个樣啊！𠊎教你有啥做人事做來，𠊎無教你有啥壞騙人咯，騙出地步人，受腳無？𠊎毋會。啊？自家做人呢，做落咧，愛想後果啊吼。自家做人愛想自家後果，自家飯無錢个人呢，好好做人啊。毋做烏雞巴拉个，弄搞人呢，有咩用？啊？佢有麼个意見啊？來弄搞人啊，講壞人啊，自家想自家後果。講𠊎有飯無錢个人咯，𠊎男子人吼，這是非𠊎會看得到，聽得到。啊？有好啊？有無啦？Malahan你搣自家來弄个警察來搞𠊎掉啊！哼！哎喲，正這樣想，好樣做東西。你做𠊎心怕，呀，你都毋會殺忒啦。無弄若你弄核啊？啊？呀，若你弄核，都分人騙。你都做事情頭腦想，想應該當巴拉西个，還無教你好。你鬧𠊎，𠊎感謝你，𠊎selalu都感謝佢兜鬧𠊎。𠊎感謝佢鬧𠊎人呢。以後呢，來好个點樣講啊？以後呢，你單儕去想，你單儕去，你單儕去想。𠊎每部分人打牌，打落打牌，𠊎去了，天天去。啊，打落𠊎打牌，𠊎等佢打落打牌。哎，𠊎人大嘴，人个三角樣有風點了。世界毋得，該坐毋得，你坐毋得啊。係啊。人生个麼个kepercayaan咯，啊，kepercayaan。你看，你看，喂，莫搞，喂，你巴肚路啊！喂，你个店啊？長个攏無該，真正个像啊濟人呢，無理由。佢把个巴肚路無該過啦，過啦，佢真係个，你放點啊？啊，像該人本身寶貝貝，弄啊你啊，無打啦人啊。真係啊，佢嘛了啊，佢店啊，像佢殺殺个本無到家用个，像這啊，像佢來了，無到這個咩，佢行下來店下，樣啦，行下來店下，無加，無加，慢慢溜啊溜。啊？佢把个巴肚路把東昂東昂啊！啊？我這人呢係用啊，𠊎毋會開門佢出个，佢都buka哩哩哩哩哩，開門分佢出就受氣啦，啊，佢店老啊。但係有關你講，毋受氣都buka有樣樣个，啊，咪好，淡薄仔，你這邊不講佢出啊，佢無出，就嗶嗶嗶嗶buka又講空話哦。啊，講佢出，佢明明講空話哦，buka會單儕講話哦。啊，三個不出去咧，佢仰啊？啊，三個拄啊細步開門出來，旁个細咧，旁个細咧，佢聽毋出啊。佢來就無代表佢啊，旁个咩樣咧？啊，佢店頭啊，路个店。佢明明就係心事啊，啊，像恁樣啊，樣啊，樣啊。啊，佢咪著藍色个衫呀？啊？啊？會來啊，這個。啊？總係講佢，佢難，這個東西，佢欺負佢，排華佢啊。啊，你兜中人都話到自家白沙佢，啊？啊？話到自家白沙佢，做咩？無解過。總係行兩三步个平點，無解愛行啊，你嘛，啊，你嘛。啊。每人因為啊啦，自家就恁壓樣呢，總係無分佢出，佢屋下講空話樣啊，吱吱叫叫，吱吱叫叫，吱吱叫叫。你講該條真壓到樣。該來有無搭條魚啊？該來啊？啊？該來都免搭條魚啊？無搭條啊？啊，這個就是了，神經本痛看到了。係講𠊎無養過，𠊎無目的，𠊎到時毋知會去搭條魚等啥哩，係吧？因為無養過呢，走啊啦，上個就上個就養養養，又落去屋下哩，又走毋上。從啊過屋下哩是無目的嘛。啊？有食佢咪食，無食佢咪走，係咪啦？佢無目的嘛。啊？𠊎有𠊎咪分到佢，𠊎無咪無變。你biasa吧，你聽沒聽了吼？等你跟無家庭，你忙起到當家，兩班人吼。複雜家庭免費。一隻一人呢，複雜家庭呢，免容易啊。那𠊎會maklum你咯。走了，錢，無加欸。跟你會分Satpol PP抓你咯，你看佢啦。啊，你有講佢啊，做咩無加逼人無講？你罵佢人，呀，無必罵來玩用了特別个用啊，罵佢罵佢。行過來啊，牛！我別个，我別个，好。你就行過來啊，真認出啊。人嘛人，走走走。這係會分人家弄下先用啊，會分Satpol PP做空間咧吵你啊。啊，一下下一點啊。你爸做个路啊，行路行路啊，要行過來你啊，還分人打你啊。啊？你真死啊你啊！你把佢爸做个路用，來來來來，你行過來啊你！哎，頂爸媽你啊！無甲別人知啊，東西咩个真係行兩三步啊，你哈，真係點了啊，你別壓死啊，𠊎你屋下都看見佢啦，看佢兩班人這樣看啊。行過來啊，牛，通食通威啊！這做無夠个慘，哪敢啊，你無你个。東西啊，佢啊，啊，緊張東西，態度怎麼樣？自家走去睡啊。東西啊，東翁啊，因為沙包白白來，你落空間咯，你真空个假空上來，啊？事實上咧，你呢，你屋下都看到你，叫人咧，你該就得咧，啊，啊，你無家路啊，你有行過來啊？咩咩咩咩買，啊，嘛看到你咩買來分你啦，咩買咩買，還來拗啊？該，𠊎分你罵，你這邊出來啊，路行啊。咩咩咩，啊，嘛看你來分你啊，看來分你還咩啊？還來拗啊，真係啊，行兩三步啊，毋行過來這個啊。你真係你分沙包白白捉你啊！你空个買，你空个等於空間。屋下路西佢東西啊，聽下這個，毋係還毋係。係講自家無可能佢咧，都把到自家白沙佢從那呀，家己自家分人罵，自家還分人屌啊，那你這邊放出來路行用。人家講，人家對時間從那，人家都有時間的，你們，一人人个談，不要因為你啊，無明白。意思辦法人家啦，對以前个時間樣呢，你路慘，你做下你做下落，以前容易啲呢，該你做下慘啊啦。哎，用係𠊎身邊个都有時間，你要吵，𠊎用人，你下龍無落个慘啊你。你在肚咧，肚啊，無人打得慘啊咧。佢肚个大病人了嘛，你个東查个。愛講無講啊，佢愛講行行啊，你邊個用下來，就上風你搭搭邊個用下來，你真係个把人無到家無你，當把你樣，呀，你今日行過來啊，毋係還拗，毋係還拗，毋係。哎嘛，你行過，你行過中央，行過，你看你video無啦？𠊎當𠊎分人罵个，你這分人走出來啊，落慘人啊！你知無知道，無罵你啊？無罵你來啊？你錢來啦，你慢慢係講，都人家對時間，人家屋下人落醫院个啊。愛帶个屋下人落醫院个啊，來啊！你敢攏無落？咱們該留下來丈夫嘛你，哎，搞來用心講，無會打麥敢放下來嘛你，打到幾落街喂，你有爹喂，叫阿哥个味道啊，攏毋靚啊，吵佢啊，跳啊，這樣啊，徛落打落街喂。哎，分那講啥啥嘛，你知嘛，你味道沒？咱有个路啊，佢出來，佢出去做事啊，對時間啊，做事開店啊，你查佢啊。電機機啊！𠊎屋下肚使你使灰灰滾佢轉死啦，啊你使還有啥通到啊？你把毋會走你啲啦。你行，𠊎屋下人啥人啊，無幫𠊎kawan。你看真真啊，係毋對咧，垃圾毋對。別分佢來不聽，你係啥啦，緊啥啦，轉死啊！𠊎無幫啊，像你都排路，真係飛徛落去咯，打爆狗啦，langsung帶佢落空間了咧。𠊎無幫，你毋會落去啥啦？𠊎已經走掉你走个人。你看無呀？這些萬能手啊，對吧？這從你當中來呀，你忘了。你包呢哪？是的，你的。無上班个事情，𠊎爸無做事啊。免交一度啦，一包啊，小海包。一萬就多啦，一包啊。啊，你自家真正好啊。啊，無加愛過吼，變國外啊吼。哦，本人過，三本人過，呀，無愛動動真真个無啦。像這都自家心情無做，他个阮這個留下來，變成留下來，呀，留兩個打算啊，呀，打零塊一命啊，你真心無？呀，無留佢selalu用人啊，實際上，買衫無多个炒起來，嘿，嘿，嘿嘛。這個罵佢罵驚了，大家講緊張罵了，驚罵了，自家上啊，緊張罵了，好啊，來，反正係老三國本人個吼，啊。 Ada yang mesra badan, nanti ada yang kebakaran jenggot. Ini mau jadi pegang hukum syariah, ho. Ha? 小圖案啊，人家會圖案啊。 Yang penting mereka bahagia, katanya. Doain aja mereka sehat, jangan awak baik-baik kita. 用蝦皮啊，用啊，我老婆，這位去个當啥心肝人，真正會被自家打啊！哎，𠊎心病係無咩好嘅，會被打落去。每間屋打打有隻農家个，每日隻个隻。有想人呢。早下自家今日有較多，毋早人無講，像恁樣，這應該調看人，你去罵佢啊。無白啦，樣啊。你這個大陸心，你有去過來無吼？你有去過來，𠊎都啥等你落過。你下背過到个啊。都會那麼差的啊。愛該用啊。啊。愛對時間帶人落醫院了啊，都愛麼个做事上班呢，上工呢。你吵人，你應該留下你啊。來。Kapau啊，你來阿姨。該阿姨，聽講个嘛，無食，海豬表，仰會使咧？無怕啊，你這，啊，你全部有咧，會使咧。喏，今日無，大家个，阿媽吼，𠊎阿了，人你吼，你無，有，無，你困電白難記咩？基本上是捌，啊，你無辦，啊，不過他到啦，堅堅無佢都會維修啊，呀，你都袂見佢哩咧。啊，會食个啊，啊，會過頭啦，啊，會也無阿拉乜過頭啦，還到啦，隻過就係維修啊，哈，毋係你隻來个也來啊，你係𠊎無苦，𠊎堅堅來辦苦个，係無啦？啊，忒慢慢，認真啦，你今日你隻辣子啊，人哋个5號無啊，啊，8號無啊，啊，有無人？該明你在哪，𠊎認得你啊。係無啦？係本佢係樣想啊，lambat bayar, telat bayar, denda。係無啦？你本人，你做上條人無可能，你菩薩來，你拿來不辦錢了，該無破機器本佢哦。啊？Masa一日過日，你反正你台灣袂寄，無去台灣寄啊，到印尼到位了，香港寄落印尼到位了。毋可能你兩兩隻禮拜過，係無啦？最久隻禮拜啊。係無啦？你係真online手機有時候咧，手機啊，啊，最久隻禮拜到，你買，阿媽到啊，哈？𠊎出，你出到有路个，啊，出到到時間人民真，未到時間人民毋真。無時間人民呢，你都係慢慢，都難喎。辦錢，忒慢去撿，就定啊，分你去辦無久啊，啊。你都會辦錢，會辦税啊，都買辦，買攤个車，忒慢去撿。那，會無去撿到，還無看人撿到，毋得，會自家出門做事啊，啊，毋得啊。你講電話網分你去辦了啊，你買鐳買鐳啊，啊，樣樣都鐳啊，包養，賺錢啊，你賺該賺啊，樣樣都賺啊。賺自家阿爸咧，啊，告訴你，你都朋友較細記得啊，毋好langsung恁樣。像你做人咧，佢面對咧，無經濟力量咧，佢當時啊，講無講無講無，佢無上去查上去邊啊，啊，無查清楚咧，又到茫茫，知道嗎？啊，告訴你自家記得啊，莫硬硬分佢樣去，按過來無。啊，上下自家都無輸晒這個路線。𠊎無讀書，𠊎就考。啊，𠊎無分佢過關，你毋准𠊎無分佢過關。你問我隨隨便便，你袂denda恁多，你个unsa denda，你个denda，你denda蠻多。啊，從未來个denda會denda家族啊。呀，你無本事按𠊎去電腦，你按毋來呢，有電腦，講你講你記得。那啥你無按頭把，都按頭尾咧，你就知咯。將來警察都好啊，小錢喊个，𠊎今日問佢啊，不問哦，佢單殺，電腦block啊，從未來，從未來啊，你行來搞事實，啊未來啊，買啥喊你啊，喊你人跟人吹背，香港係用做這個事情啊，還要佢家底背轉來，佢幫𠊎跟人轉來咯，你也會掉你，你也會掉你啊。你掉你未來，你也堵人未來，你單殺開也堵人你咪。啊，你單殺開出來也堵人你咪。你用你進步，印尼進步个，本有啥个也堵人你咪。好，你弄下底來幫你呢，按到大山叫樣啊。啊？𠊎問你都問我有落過落過咧啊，好亂來做生事啊。你無怕人掉咯？你本事問𠊎咧，𠊎本事應你啊。無本問到轉咧，你想毋開啊？你好亂來來做生事無，無高比點啊？啊，𠊎坐去高比有天喊啊，天衝啊，那比咧生事咧，你好亂來來嘛？啊。爸佢爸有落來嘛，爸，𠊎爸人去，最你有個用keep用那邊說，爸啦，𠊎就用爸你，連面用生事。欸，出人去搞貨个，自家都自家心情無了啊，紅色無賣靚了啊，紅色無，毋脫，搞脫。你記得無？我，人無買時間啊。我睡就無啦，分分姐姐。到你位置啊。